ซอยมือหยิกๆ ครับพี่น้อง ขอบคุณค่ะ ขอบคุณค่ะ มาค่ะ มาค่ะ นั่งแต่พี่น้องพุ้น ยังทั้งพุ้นไป สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้ะ พ้อกันในวันที่ 13 มิถุนายน 2567 จ้ะ มื้อนี้ก็ได้พาพี่น้องเข้าป่าคือเก่าจ้ะ พิกัดป่าล่างบ้านหนองเม็ก ตำบลห้วยข่า อำเภอปุนทลิง จังหวัดอุบลราชธานีจ้ะ เมื่อวานนี้เฮาก็หมานเนาะพ่อปามีเนาะ ครับผม เมื่อวานได้เห็ดเผิ้งจ้ะพี่น้อง เห็ดเผิ้งคาม เห็ดเผิ้งดำจ้ะ เห็ดเผิ้งขาลาย เห็ดกอก็หมานคือเก่าเนาะเมื่อวานเนาะ แม่นครับ มื้อนี้ก็ไปลุ้นนำกันจ้ะพี่น้อง มื้อนี้สิโชคสิหมานบ่จ้ะ มื้อนี้ก็น้องสาวมานำจ้ะพี่น้อง ช่องอีสานบ้านคำบากจ้ะ น้องเกดบ่าวพจน์เพิ่นก็มานำเนาะ ครับผม ตอนนี้ก็แยกกันหาอยู่จ้ะ ไปกันเลยจ้า ไปครับ ลุ้นเบิ่งครับพี่น้อง มื้อนี้สิหมานแฮงปานใดครับ สองดอกแรกแหกหมานจ้ะ โอ้ย ดอกนี้มีแมงที่ขาเพิ่น จุ่มหนึ่งจ้ะ จุ่มหนึ่งจ้ะ โอ้ย งามเนาะ ลุ้นนำกันคือเก่าเด้อจ้ะพี่น้อง เผิ้งขมิ้นจ้ะ อ้าว พ้อเห็ดนางเอกจ้ะพี่น้อง เขาสีชมพูจ้ะ งามแฮงเนาะ สวยครับ ดอกน้อยจ้ะบาด อีกดอกจ้า อันนี้แม่ปามีก็มากับน้องสาวจ้ะ ตะไคร้จ้า ย่างกายพูนก็หอมเด้อจ้ะนี่ อีกดอกจ้า ผมตะลูกกกจ้า ขาลายเลือดจ้า ขาลายเลือดจ้า อ้าวพี่น้อง เห็ดใครจ้า เห็ดไผพ่อปามี เห็ดเฮานี่ละ เอ้า ได้อีก โอ้ งามเนาะ เอ้ย งามแฮงจ้ะพี่น้อง พี่อีก โอ้ย เพิ่นอยู่ไกลหมู่จ้ะ อีกดอกจ้า เมื่อวานเฮาบ่ได้เก็บเนาะ แม่นครับ เมื่อวานบ่ใหญ่ มื้อนี้ใหญ่จ้ะ อีกดอกจ้า เอ้ย จุ่มจ้ะพี่น้อง งามงามจ้า อุ้ย ขาใหญ่ โอ้ อันนี้เสียงรถหลายเนาะมื้อนี้เนาะ แม่นครับ ดอกหนึ่งครับ เห็นแต่แดงๆ นะครับ งามอยู่ครับพี่น้อง หัวใส่ละ มีก็เห็นคือกันครับพี่น้อง ไปคนละโฮมเนาะ แม่นครับ นี่ดอกแม่ปามีเห็นจ้า งามคือกันครับ งามบ่เนาะ พูด นี่ผิดละใหญ่ผิดกันได้ นี่ของอ้าย นี่ของเขา แหม มากับเสียงเพลงครับพี่น้อง มาลำห้องแล้วเนาะ พี่อีกอ้ายดอกนะ เว้าจะได้แห่งห้องแห่ง ดอกหนึ่งจ้ะ ตอนคืนบ่มีโอกาสเห็นเลยครับพี่น้อง ขนาดบานยังเท่านี้เนาะ จ้า แม่ปามีเห็นอีกอยู่ เอ้ย มาทุกมื้อเด้อจ้ะพี่น้อง มาทุกมื้อก็บ่ได้เห็นทุกดอกจ้า อ้าว รูปนี้ยังสวยอยู่จ้ะ มาแล้วจ้า กุ๊กกุ๊กจ้า ขย้อนเนาะ จ้ะ โอ้ย หายากเกิน เมื่อวานเท่าไหร่ได้นี่ ห้าดอกเนาะ แม่นครับ โอ้ย งามแฮงจ้ะคุณแม่ อ้าว เมื่อวานบ่เห็นจ้ะพี่น้อง เมื่อวานบ่ได้เก็บนะพูนนี่เนาะ แม่นครับ ตะไคร้จ้า อุ้ย งามแฮง อันนึงจ้า ห่างๆ ครับ แต่ว่าดอกงามเนาะ แม่นจ้ะ ลุ้นนำกันคือเก่าจ้ะพี่น้อง เหมือนว่าสิหมานส่ำใดเนาะ ครับผม นี่เมื่อวานแม่คำมีก็มา บ่เห็น เขายังอยู่ใต้ตองเนาะ เห็นมื้อนี้จ้ะ เอ้ย ดอกใหญ่ๆ เอ้ย ออกอยู่หกครับจ้ะ เมื่อวานเฮามาเฮาบ่เห็นแม่เนาะ แม่นครับ เพราะว่าก็สิดอกน้อยจ้ะ ผมคือได้เคยหมานได้นี่ ขาวดินจ้ะ อ้าว เผิ้งครามครับพี่น้อง พอแล้วจ้า ลุ้นขา ขาสิเป็นจังไดเนาะ บ่แม่นโฮมเก็บมื้อวานเนาะ แม่นจ้ะ โอ้ย ดีอยู่ โอ้ย ดีอยู่ครับ อีก อีกดอกหนึ่ง นี่ ใช่ละ นี่จ้า ดอกงามแฮงเนาะ เบิ่งดอกนี่ ลุ้นขาพอมีมานาน ขาดีอยู่จ้า ขาตันดีครับ ขาวดินก็เก็บมาเนาะ ครับผม อีกดอกจ้า เห็ดชนิดนี้แซ่บเด้อครับ แซ่บอีหลีจ้ะพี่น้อง ขาลายเลือดจ้า นอนไปเลยเนาะ นอนไปเลย เอ้า ใจตรงกันนี่ งามแฮงจ้ะ องค์นกจ้า ขาลายเลือดจ้า จูมหนึ่ง ซุปนกแขกจ้า ถอดได้เลยเนาะ จ้ะ เป็นสีสันสวยงามแฮงจ้ะ หม่องเขาเก็บปีกายหลายๆ บ่คันได้ไปอยู่เนาะ พ่อปามิปีนี้เนาะ ครับ แดงจ้ะ มันเป็นเห็ดกอเนาะ แม่นจ้ะ ความหนาเป็นแบบ อ้าว พี่น้อง พอแล้วจ้า บาดนี้ ขาลายเลือดจ้า อยู่หลีขนาดเนาะ แม่นจ้ะ พี่อีก ตั้งพี่อีก ไปละ นี่ งามๆ เลยจ้ะพี่น้อง มื้อวานเฮาก็มาหากบ่เห็นเพิ่นเนาะ แม่นครับ สงสัยมื้อวานยังสิดอกน้อยอยู่ ผู้นี้บ่ ทั้งพี่ ทั้งพี่อีก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หัว มันหลายดอก จักแล้วล่ะ จักแล้วล่ะ จักนับถืกบ่ถืก โอ้ย ยังอยู่หมู่เดียวกันเนาะ เดี๋ยวจ้าพี่น้อง แกงแซ่บคือกันเด้อจ้าพี่น้อง พี่บาดนี้ มาเลย เอากระพกสองตาคือเก่าจ้ะ บ่ได้มันก็ได้ใส่จ้ะ พี่ใหญ่ เมื่อวานนี้ที่ใส่ถุงมือก็คือว่า มือบาดเด้อจ้ะพี่น้อง พูนอีกดอกหนึ่ง แม่ค้างเพิ่น ดอกนี้แม่ค้างจ้ะ ใหญ่กว่าหมู่ แต่ก็แข็งดีอยู่จ้า หน้าหวานจ้า เมื่อวานนี่ดอกน้อยแฮงบ่ สงสัย เมื่อวานนี่ห่างน้ำ พางน้ำเห็ดอันนั้น เพิ่งข้ามมาจากพ่อปามิ คือ อู้ย งามแฮงจ้ะ สามดอก นี่เนาะ จ้า พางน้ำเห็ดอันนี้แหละครับ เพิ่งข้าม แม่ปามิ จ้ะ น้องเพิ่นก็ออกเมือแล้วเนาะแม่ปามิ จ้า มานำเบิ่งเห็ดเผิ้งครามหมู่มื้อวานนี่ครับพี่น้อง เห็นดอกเดียวเนาะ แม่นจ้ะ บ่มีดอกน้อยซ้อนขึ้นเลย ว่าแต่สิพืชขึ้นมื้อนี้ครับพี่น้อง สงสัยเป็นทวนเพิ่นเนาะพ่อปามิเนาะ ครับผม เอาลุ้นกันต่อครับ สิมีเห็ดหยังแหน่ครับมื้อนี้ เอาหมู่ใหม่ครับพี่น้อง อุ้ย อ้าย อยู่นี่สาม อยู่เทิงพุ้นอีก แล้วก็อยู่ทางหลังอ้ายอีกเด้อ เอาเก็บไปเด้อจ้ะพี่น้อง โอ้ย เอาเปิดออกนี่ น้องเพิ่นก็เมือก่อนจ้ะ เพราะว่า เพิ่นมีลูกน้อยเนาะ พ่อป้อมมี่เนาะ ครับผม มา งามครับพี่น้อง นั่น นี่เฮามาหมู่ใหม่เนาะ ครับผม หม่องเฮาเก็บมื้อวานนี่ ได้ดอกเดียวจ้ะพี่น้อง สงสัยออกแล้วสิเบิดเลยเนาะ ออกแล้วเบิดเลย อ้าว มาพี่ไปเอาบาดนี่ เอ้ย พี่แม่ พี่น้อง มา เบิ่ง เอ้ย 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 โอ้ย มาจ้า มาจ้า เก็บเห็ดนำกันจ้า ป๊าด อุ้ย มาคือผู้เก็บแท้เนาะ เตี้ยมอต่อ ให้มันขากับขาสั่นๆ เนาะ อุ้ยจ้า พี่อีกไอ้ เอ้ย ครับ เลยจ้าพี่น้อง คานเลยจ้า คานเข่าเลยครับ คานเข่าเลยจ้า อยู่จั่งใดนี่ อยู่จั่งซี้ นี่ โอ้ย ว่าแต่สิบ่หมาน พี่ บาดนี่ แบบนี้เขาเอิ้น สามจ้ะพี่น้อง เอ้ย นี่ อุ้ย งามจ้ะ ขาตันดีพร้อมครับ แม่นจ้ะ ยังอีกอยู่เด้อ ยังอีกอยู่เด้อ เบื้องหลังครับพี่น้อง นั่งอยู่จ้ะพี่น้อง พุ้น ยังทั้งพุ้นไป อีกสองจ้า เอ้ย แนมเห็นไวครับเดี๋ยวนี้ มันอยู่แปลนเด้มื้อนี้ น่า ดอกนี้บ่เป็นตาดีปานใดเนาะ แนวแท้ อ่ะ เฮาก็จั่งไปแต่งอีกเนาะ ครับพี่น้อง หมู่นี้ก็หลายดอกอยู่จ้า ขาลายเลือดจ้า ขาจ่อยเนาะ อ้าว ซอยมือหยิกๆ ครับพี่น้อง ขอบคุณค่ะ ขอบคุณค่ะ มาค่ะ มาค่ะ เอ้ย เอ้ย แล่นเบิดอ้าย ไปพุ้น พุ้น พุ้นเนาะ จองกระต่าไปพร้อมเด้ โอ้ พุ้นครับ เอ้า ขอบคุณค่ะ จวดเลยบ่ จวด จวด มาทางพี้ก่อน เอาไปทีละดอกจ้ะ นั่น โอ้ย คิดฮอดน้องสาวเด้ น้องสาวเมือก่อน เอ้ย อีพ่ออีแม่เห็ด เอ้ย มื้อนี้ต้องขอบคุณค่ะเด้อค่ะ ขอบคุณค่ะ เอ้ย สามเนาะ เอ้ย อ่ะ ให้พี่น้องเฮาเบิ่ง ดอกใหญ่ขึ้นตาเร็วเด้อจ้ะนี่ เอ้ย เป็นจั่งใดพ่อป้อมมี่ ตื่นเต้นบ่ จวด ตื่นเต้นแต่ผู้เห็นก่อนแหละ จะได้บ่ดีเฮาก็ไปแต่งออกอยู่บ้านอีกเนาะ ครับผม นี่ มา สองเลย สอง เอาดอกไหนก่อน โอ้ ขาดี โอ้ นั่น ใส่อีกบาด นี่ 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 โอ้ อยู่หกขนาดเนาะ นี่ก็สี่ได้ มีดอกน้อยเพิ่น นี่ดอกน้อย เก็บเลยดอกน้อย โอเค อุ้ย หมู่นี่ก็ซ้ำกันกับหมู่เก็บทีแรกเนาะ แม่นครับ ปาด นี่ ปาดขาเอาเลยจ้ะ จักดอกเลยนี่ สาม สามดอก ไป หม่องเอากระต่าจองไว้บาดนี้ หม่องกระต่าจองไว้ครับเพิ่นว่า กระต่าจองไว้จ้ะ อุ้ย ดอกน้อยนี่คือกัน นี่ ผมตลกโคก เอ้า หยังนี่ ปวกกินขา เพิ่น ปวกกิน อุ้ย เสียดาย เอาเบิ่งดอกนี่บาดนี้ ดอกนี้ได้บ่ อ่ะ ดอกนี้ได้แต่ดอก พี่มาเอาแต่พี่ โอ้ย บ่พอได้บ่ล่ะ เอาไปแกงน่ะไหม บ่ได้อายนะ โอ้ โอ้ ยุ่ยเบิดเลย ยังเกาะยุ่ยบ่ ก็ยุ่ยตัวนั้นนี่ เห็ดบ่ยุ่ย ตาจ้องไว้อย่างดีครับ ไปเบิ่งขาผุซ้ำครับ อ้าว เอ้ย ขานกยูงเกี่ยวงอลีลาขนาด คักเนาะ สมชื่อว่านกยูงอีหลีจ้ะพี่น้อง ใส่ละอาย ใส่ละอาย บุ้ย บ่ขาสั้นเด้อนกยูง โอ้ย งามๆ เลยเนาะ แม่นครับ ตัวนี้ลูกแอ่เพิ่นเนาะครับ เผิ้งนกยูงคือกันครับ ครับพี่น้อง เมื่อวานก็มาเนาะ แม่นค่ะ เอ้ย ดอกใหญ่ครับ เพิ่นใส่เข้ามือนี่ครับเพิ่นนี่ งามครับพี่น้อง กอแดงจ้า โคนหัวดอกเมื่อวานเนาะ แม่นครับ ไป พุ้นอีกดอกหนึ่งเด้อ พุ้นบ่ จ้ะ อีหยังคือเป็นจังซี่ ถืกเหยียบบ้างบ่ มาหันนี่ติ เอาดอกนั้น ตอนเฮาเก็บเฮาบ่ได้เคลียร์เนาะ แม่นครับ โอ้ ไปทางเขาแล้ว บ่เอาดอก เอาไว้เพิ่นเถอะ แจ่งของแท้เพิ่นครับ เมื่อวานนี่ก็สิจุ่มจ้ะพี่ จุ่มก็สิจุ่มน้อยเนาะ อันนี้กำลังเงาะ อ้าว มาทางพี่จ้ะพี่ พี่ โอ้ย ขาใหญ่ ขาใหญ่ ขาใหญ่ยังจ้ะ นี่ กินง่ายๆ จ้ะ ขาอยู่ไสล่ะ พี่ อ๋อ เดี๋ยวจ้า อุ้ย อุ้ย ขา ขาลายเลือดจ้า อีกจุ่มหนึ่งจ้ะ ขาใหญ่ครับ งามเนาะ บ่ทันรอบเต็มโพนเนาะ แม่นจ้ะ ก็มีพี่น้องเพิ่นสั่งมาอยู่จ้ะ เห็ดไข่ส่วนมากบ่ได้ขายเนาะ พ่อบ่มีเนาะ ครับผม ปิ้งกินเองจ้า เพราะว่าเฮาบ่ได้หลายจักเทื่อเนาะ แม่นจ้ะ คันได้เต็มโพนสิได้อยู่ครับพี่น้อง เพราะว่าเฮาก็สิปิ้งป่น แล้วก็แกงใส่เห็ดรวมๆ เนาะ ครับผม ส่วนมากก็สิป่นใส่เห็ดกอบ้านเนาะ แม่นจ้ะ อ้าว โพนหน่อยๆ เดียวเด้อครับ หอมบ่ ย่างกายโพนก็หอม โพนหนึ่งเนาะ จ้ะ โพนละดอกครับพี่น้อง อยู่นี่อีกครับ ระวัง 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 ใกล้ๆ กันเนาะ โพนนี้มีแตนจ้ะพี่น้อง โพนละดอกเนาะ นี่ดิ ดอกหนึ่ง ใส่ใส่ เอาโพนนี้มีสอง ตีนกงไม้แห้งเลย ตีนกงไม้แห้งเลย แตนตอด แล่นไปแล่นมันเด้อนี่ โพนใหม่อีกแล้วครับ ส่วนนี้โพนที่สี่เลยเนาะ ครับ โอ้ย คือบ่เต็มโพนให้เฮาแน่ล่ะ พ่อบ่มี ที่อีก เอ้า ต้องมีจักเทื่อละ สี่โพนเดี๋ยวหกจ้ะพี่น้อง ถุงดำจ้ะ ดอกแรกเนาะมื้อนี้เนาะ กำลังได้เก็บ ครับผม มา โพนนี่สองดอก เต็มๆ เลยเนาะ นี่ที่ละได้หลาย บ่แม่นสองใด เด้ นี่เด้ เห็นแล้วเด้นี่ เห็นแล้วเอาเลย โอ้ย ได้หลายดอกเติบอยู่มื้อนี้ ได้อีกดอกหนึ่ง พุ้นดิ ร่างกายก็หอม เอ้ย บ้านเฮาบ่ได้มาเนาะ โฮมนี่เนาะ แม่นครับ นั่งตะหมอบตอบขาใส่เลยครับพี่น้อง โอ้ ไป สองดอก สองเนาะ จ้า อ้าว เห็นเห็ดกอได้ทางนั้น นี่ ก็สิดวงดีแท้บาดนี่ งูเหลืองจ้า อ่ะ มื้อนี้กำลังได้สัมผัสจ้ะ เมื่อวานบ่ได้เนาะ แม่นครับ เอ้ย เมื่อวานได้งูขาว สองไข่บ่ สองไข่ วานได้เห็ดหน้าแหล่นำเด้เนาะ จ้ะ มื้อนี้บ่ได้สัมผัสเลยครับหน้าแหล่ โอ้ย เก็บก่อน นำมื้อที่ 5 เด้อครับผม นี่จังได้เก็บเนาะ แม่นจ้ะ มื้อนี้บ่มีไผเข้าบ่ โล่งๆ เลยเด้อครับ ต้องสิเป็นของเฮาอ้าย ขา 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 เอา อู้ ดอกใหญ่ดอกงามครับ งามอีหลีจ้ะ อุ้ย ตอนสอนเนาะ ครับผม มื้อจังได้ดอกหนึ่งเนาะ อุ้ย ดอกหนึ่งก็คุ้มจ้ะพี่น้อง เพราะว่างามแฮงจ้ะ บดดินจ้ะพี่น้อง ขาแห้งๆ เหี่ยวๆ เนาะ แม่น เอาฝนบ่ตกสองสามมื้อแล้วเด้ ออกเบิดทุกเห็ดเนาะ เอาไปเอามา เก็บกออีกครับ จุ่มหนึ่งจ้ะ จุ่มใหญ่อยู่จ้ะ อาขาดังโปะ ผึ้งแดงข้ามจ้ะ ครับผม ก็ได้เวลากลับบ้านเนาะครับ เบิ่งผลงานกับแม่ป้าหมีครับ ว่าเฮาหมานเห็ดหยังแหน่ครับพี่น้อง มื้อนี้ก็ถือว่าหมานคือเก่าเนาะแม่ป้าหมี จ้า สองกะตาคือเก่าจ้ะพี่น้อง มื้อนี้น้องสาวก็มานำเนาะ ครับผม แต่ว่าเพิ่นกลับก่อนจ้ะ ส่องอีสานมาคำบากจ้ะ น้องเกด บ่าวโพดเพิ่นกลับก่อนจ้ะ เบิ่งผลงานเฮาสองคนจ้ะพี่น้อง ครับผม มีเห็ดหยังแหน่แม่ป้าหมีมื้อนี้ ตานี่สิเป็นเห็ดดอกจ้ะพี่น้อง เห็ดกอแดงแกงหวานคือเก่าจ้า แล้วก็เห็ดตะไคร้จ้า เห็ดขาวดิน เห็ด องนกเนาะ องนก องนกจ้ะ ได้จักดอกแม่ ประมาณดอกนี่แหละจ้ะ ดอกหนึ่งสองดอกเนาะ จ้ะ ก็ได้เห็ดละโงกจ้ะพี่น้อง เห็ดละโงกสองดอก มื้อนี้เห็ดตะไคร้ก็ได้แหน่กว่ามื้อวานเนาะ แม่นครับ เห็ดตะไคร้ได้หลายดอกเติบครับ หักโพนละสองดอก โพนละดอกเนาะ ไปหลายโพนครับพี่น้อง นี่ พระเอกของเฮาก็ยังเป็นผึ้งข้ามครับพี่น้อง ผึ้งข้ามเฮาก็ได้หวัดดีค่ะเลยจ้ะพี่น้องมื้อนี้ ครับผม ได้สองหมู่ใหญ่ๆ เติบเนาะ ครับ ตานี่ก็สิเป็นเห็ดผึ้งข้ามกับเห็ดผึ้งขาลายเลือดเนาะ จ้า ผึ้งดำ แม่นบ่ ผึ้งขาลายเลือดเด้พ่อป้าหมี เออ นั่นล่ะ ผึ้งข้ามกับผึ้งขาลายเลือดก็สิอันเดียวกันตั๊ว กับผึ้งดำอีกดอกหนึ่ง บ่ แม่นจ้ะ ผึ้งดำได้ดอกหนึ่งจ้ะพี่น้อง มื้อนี้หลักๆ สิเป็นผึ้งข้ามจ้ะพี่น้องตานี่ ครับผม ตานี่ก็เห็ดไข่ดอกงามๆ ครับพี่น้อง จ้ะ กับเห็ดกอดอกงามอยู่เนาะ แม่นจ้า เห็ดขาวดินกับเห็ดอะหยังนี่ องนกจ้า ครับผม ศพนกแขกก็อยู่ลุ่มเนาะ จ้า ครับผม มื้อนี้ก็ถือว่าหมานครับพี่น้อง สองตาอยู่เนาะ จ้า ครับผม ผลงานมื้อนี้ก็ถือว่าหมานคือเก่าครับ พระเอกเฮาก็เป็นผึ้งข้ามเนาะแม่ป้าหมีเนาะ แม่นจ้ะ กับเห็ดกอคือเก่าล่ะครับ ก็สิเป็นเห็ดดอกใหญ่เนาะมื้อนี้เนาะ แม่นครับ มื้อนี้ได้ละโงกพร้อมจ้ะพี่น้อง ละโงกสองดอกจ้ะ ละโงกเหลืองจ้ะ ตะไคร้ก็โพนละบ่หลายดอกเนาะ ครับผม ผลงานของเฮาสองคนจ้ะพี่น้อง สาวอยู่บ่าวในจ้ะ พิกัดที่มากับป่าล่างบ้านหนองเม็ก ตำบลห้วยข่า อำเภอปุณฑริก จังหวัดอุบลราชธานีจ้า พ้อกันมื้อนี้ก็วันที่ 13 มิถุนายน 2567 จ้ะ ความได้ความหมานก็คือเก่าเนาะพ่อป้าหมีเนาะ ครับผม จ้า ฝากกดไลค์กดแชร์กดติดตามในช่องอีสานบ้านฉันเด้อจ้า แม่ป้าหมีก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อป้าหมีกับแม่ป้าหมี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า